กราบทักทายสบายดีและสวัสดีเอฟซี พ่อแม่พี่น้องหมู่เพื่อนเบิดทุกคนทุกท่าน บ่ว่าสิเป็นพี่น้องฝั่งไทยฝั่งลาวหรือต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องยูทูบตู้คำปันสุขเด้อพี่น้องเอ้ยเนาะ หลังจากที่ลงคลิปน้องมะนาวไปแล้วพี่น้องเอ้ย ก็มานั่งมาลมคุยกันพี่น้องเอ้ยเนาะ อันนี้เฮาก็บ่ได้ว่าทางนั้นว่าทางนี้เลยพี่น้องเอ้ยเนาะ คือเรื่องของน้องแดงพี่น้องเอ้ย เรื่องของน้องแดงกับแม่จรเนาะ ทางบ่าวเท่ได้ไปถ่าย บ่ฮู้ว่ามันเป็นเรื่องจริงหรือเรื่องหลอก หรือว่าจั่งใดเนาะ หรือว่าการอยากกลับมาของน้องแดงเนี่ย กลับมาเยี่ยมมายาม มาเล่นมาเที่ยวซื่อบ่ หรือว่าอยากมาอยู่กับแม่จรเลยพี่น้องเอ้ยเนาะ หรือว่าจั่งใด เรื่องราวที่ว่าบ่าวเท่เพิ่นได้ไปถ่ายพี่น้องเอ้ยเนาะ และมื้อนี้พี่น้อง ตู้คำจะพาเอฟซีของตู้คำเนี่ยไปเบิ่งไปชมทางช่องหรือว่าทางคลิปของบ่าวเวียงเนาะ ที่บ่าวเวียงเพิ่นได้เข้าไปโอ้ลมคุยกับแม่จรว่ามันเป็นจั่งใดเนาะ ทางแม่จรก็บ่กล้า บ่อยากให้มาเนาะ เพราะว่าหลายคนก็คือสิฮู้ว่ามันเป็นแนวใดเนาะ อีกอย่างก็น้องแดงนี่ก็คือว่าได้ลูกได้ผัวแล้ว จัดงานตรงงานแต่งตอนนั้นก็บ่ได้ฮอดบ่ได้ถึงทางแม่จรหรือว่าทางนี้เลยเนาะ แต่ประเด็นหรือเรื่องราวหลักๆมื้อนี้เนาะ น้องแดงเนี่ยอยากมาเยี่ยมหรือว่ามาเล่นนำซื่อๆบ่ หรือว่าอยากมาอยู่เลยเนาะ หรือว่าจั่งใดพี่น้องเอ้ย เฮาก็จะพาเอฟซีพ่อแม่พี่น้องเนี่ยไปเบิ่งไปชมรายละเอียดข้อมูลกันเลยเนาะ ว่ามันเป็นแบบใด เรื่องราวของน้องแดงนี่เนาะพี่น้อง ก็จะไปเบิ่งทางช่องบ่าวเวียงเพิ่นนั่นแหละเนาะพี่น้องเนาะ ตู้คำก็นำมารีแอคชั่นให้เบิ่งหน่อยหนึ่งเนาะ ถ้าว่าได้เบิ่งเต็มเบิ่งจบก็ไปเบิ่งช่องบ่าวเวียงอีกทีหนึ่งเนาะพี่น้องเนาะ ตู้คำก็อาจสิบ่ฮู้รายละเอียดคักเนาะ แต่ว่าอยากให้เอฟซีได้เบิ่งได้ชมแล้วก็พิจารณาเบิ่งว่าเรื่องน้องแดงนี่มันเป็นจั่งใดพี่น้องเอ้ยเนาะ ได้ครอบครัวไปแล้วก็บ่มีความสุขบ่ หรือว่าจั่งใดเนาะพี่น้อง แม้กระทั่งอยากมาเยี่ยมมายามแม่จรนี่ก็ยัง แม่จรเนี่ยก็บ่กล้าแล้ว บ่อยากให้มาเนาะ ย้านเพิ่นเว้าอิหยังประมาณนี้แหละเพิ่นว่าเนาะพี่น้อง เอ้า สิเป็นจั่งใด เรื่องราวนี้ก็ไปเบิ่งไปชมนำกันเนาะพี่น้องเนาะ ก่อนไปก็ฝากกดไลค์กดแชร์กดติดตามกดซับสไครบ์ให้ตู้คำเด้อเนาะ เพื่อเป็นกำลังใจให้ตู้คำเฮ็ดคลิปต่อๆไปพี่น้องเอ้ย สำหรับคลิปนี้สิเป็นจั่งใด ไป ไปเบิ่งไปชมนำกันเลย สบายดีแม่จร แม่จร เอฟซีก็อยากให้เข้ามาหาหลายอยู่ บัดมาแล้วบัดบ่เบิ่งกัน จักสิว่าแนวใดพี่น้องเอ้ยเนาะ แล้วแต่เอฟซีสิว่า มีแต่ว่าที่ถืกหรือควรก็พิจารณาไปนำกัน เอาๆ เดี๋ยวเพียงสิเข้ามานั่งอยู่ นั่งนำแม่จร บ่ได้ฮ้าย แต่ว่านั่งใกล้กัน บ่ ย้านว่าฮ้าย ถามว่าเท่ว่าเพิ่นใหญ่จังเพิ่นแล้วโทรหาบ่เท่ว่า บ่เท่ไปหาข่อยนี่แล้วว่า ให้แดงมาจูบพี่บ่ บ่ เฮาบ่อยากให้จูบ เฮาอะ เฮาก็อยู่ เฮาก็ผิดใจเขาอะ ผิดใจเขาไอ้น้องเขานี่แหละ เฮาอะ เออ เจ้าย้านไอ้น้องเขาเว้า โดย เพิ่นโทรศัพท์นะ เพิ่นน่ะ ข่อยให้ข่อยเบิ่งโทรศัพท์เพิ่นน่ะ โทรศัพท์ไผ โทรศัพท์บ่เท่ โทรศัพท์บ่เท่ โดย นะ ให้เจ้าเบิ่ง ข่อยเบิ่ง เจ้าเบิ่งเนี่ยมันเป็นแนวใด เออ เบิ่งบัดนี้ อีแดงสิมาจูบพี่ ไผเป็นคนเว้า บ่เท่ บ่เท่ เอาวันนี้อะ บ่เท่เอาโทรศัพท์ให้ข่อยเบิ่งแล้ว เออ บอกว่าให้บ่เท่ไปถ่ายน้องแดงว่า บ่เท่บ่ไปแล้ว เออ บ่แม่น ในความหมายนั้น ความหมายนะ คือว่านี่ ที่ข่อยฟังคลิปนี่ว่า อย่าให้นะ คนน่ะเข้าไปถ่ายคลิปน้องแดง โดย และบ่แม่นว่าน้องแดงอยากมาอยู่พี้ใด โดย ให้คนเข้าไปถ่ายคลิป แต่ก็คือเว้าหั่นแหละ ถ้าว่าใจลาว มันขึ้นอยู่กับตัวน้องแดง ไผสิห้าม หรือว่าเอ้ยน้องคนใดสิห้ามอะไรหยังก็คือเก่าเนาะ คือเอฟซีเคยฮู้หั่นแหละ ถ้าใจลาว ลาวอยากอยู่ก็ าวก็อยู่ ว่าอยู่พี้มันก็ยังมีไร่มีนาลาวอยู่ แล้วก็คาถาลาวอยากมาอยู่ ลาวก็อยู่เฮือนของลาวหั้นแหละ อยู่หั่นแหละ ซ่อมแซมกระต๊อบกระแต๊บน้อย สมมุตินะ อันนี้คือว่าเฮาเว้าเรื่องสมมุตินะซื่อๆ เด้ เพราะว่าเฮายังบ่ได้ถามต่อปากของนางแดงเนาะพี่น้อง อันนี้แค่ว่าแม่จรเป็นคนเว้า เท่าที่บ่เท่เอามาให้เบิ่งเนาะ โดยบ่เท่มาให้เบิ่งโทรศัพท์เครื่องหนึ่ง เบิ่งแน่ว่า เฮาเบิ่งบ่เท่ว่า เอ้า ว่ายังบ่เท่ว่า ตัวมาใช้ว่า เอ้า แนวพ่อใหญ่ส่งมาให้ข้อยเบิ่ง โทรศัพท์ว่า เอ้า ว่า ครับผม คือว่าอันนี้คือว่าเวียงเว้า เคยบอกเนี่ย คือว่าสิไปสิมาแต่ละก่อนก็ เฮาเคยอยู่นำกันนะ ฮักแพงกันคือเก่า แต่ว่าบ่ให้ฮ้ายให้เคียดกัน เฮ็ดให้มันถืกกันทั้งเอื้อยทั้งน้องทั้งนั่นทั้งนี่หั้นแหละ คนเนาะ ไปสิไปฮ้ายกัน นี่แหละเห็นกันกับปากนำกัน เห็นว่าเจ้าคือเจ้า นางแดงลาวอยากมาเนาะ อยู่อยากมาเล่นนำเจ้าก็สิปฏิเสธลาวบ่ซะ บ่ ลาวอยากมาก็ลาวก็มา มาเล่นมาหัวเนาะ สิเป็นหยัง แนวมันมาอยู่มาเล่นในพี้นะ ให้เฮาให้มา มาก็เฮาก็ให้อยู่เลยดอก เออ ลาวบ่อยู่ดอก ลาวบ่อยู่ นางแดงนี่ ลาวเป็นคนที่บ่ค่อยอยากอยู่สุมสิมกับคนหลายอยู่แล้ว โดย ลาวอยู่บ่ได้อยู่แล้ว อยู่แบบนี้นะ เฮือนเจ้ามันบ่หลายคน เพราะว่าแต่ก่อนแต่กี้ก็ ลาวก็สินอนอยู่ห้องของลาว ตอนที่แต่ก่อนลาวก็บ่ได้ค่อยนั่น ไปอยู่บ้านเขาบ่อยู่ก็ ที่ว่าตอนแรกก็ ลาวก็จั่งให้เพิ่นลงปลูกเฮือนน้อยเฮือนแนวอยู่ เจ้าเคยไปจักเทื่อแล้วซะ เขาไปเทื่อใด ฮะ แต่เพิ่นเฮ็ดเฮือนน้อยเฮือนหยังอยู่นี่บ่ได้ไปเทื่อบ่ บ่ พวก FC ก็ให้เข้าไปหา ให้ไปเบิ่งตัวจริงเนาะพี่เนาะ ว่ามันเป็นแนวใดหั้นนะ แต่ว่ามุมกล้องบ่ได้ ทำไมจ๊ะ ยังมันสูงโพด เพราะว่าเพิ่นอยากให้ไปเบิ่งตัวจริงนั่นแหละ เรื่องของเรื่องน่ะ แต่ว่าเฮาก็บ่ค่อยมีเวลาเนาะพี่เนาะ ก็มีเวลาแล้วก็ อันนี้บ่ได้เว้าว่านางแดงอยากมาหรือบ่อยากมา อันนี้บ่เวียงบ่ฮู้ตัวนี้นะ บ่เวียงบ่ฮู้นำ เพราะว่าเวียงก็บ่ได้ฮู้ในเรื่องนี้ เพราะว่าเห็นทั้งบ่ แม่โจรโทรมาบอก บ่เท่เพิ่นเข้ามานี้บ่ เพิ่นมาเข้ามานี่แล้วเพิ่นสั่งเอามะขามให้แม่อ้วง เพิ่นเอาแวะมานี่ เพิ่นอยู่วัดพู้น เพิ่นซื้อมะขาม ซื้อมะขาม เพิ่นเฮ็ดมะขามดอง นี่เพิ่นก็จกโทรศัพท์ให้เครื่องหนึ่ง ให้ข้อยเบิ่ง ทางเจ้านี่บ่ได้ติดต่อกับลูกเลยบ่ บ่ ติดต่อบ่ได้ ฮะ ติดต่อบ่ได้ มีแต่ปิดนี่ อ๋อ เว้าง่ายๆว่าลาวเปลี่ยน เป็นหยังไหม โดย เพราะว่าของทางชุกข่อยก็ติดต่อลาวบ่นั่นเลยได้ ลาวเปลี่ยนเฟซเปลี่ยนหยังใหม่เลย เดี๋ยวทางอันญาติพี่น้องลาวเลยจ้ะ ก็มีอยู่ ผู้โทรกับกัน แต่ลาวบ่ให้คุยกับน้องแดงแหละ ย่านลาวฮ้ายบ่ ย่านลาวฮ้ายเลย ลาวสิฮ้ายหยัง เฮาโทรเล่นโทรหัว ที่เฮาบ่ได้อยากได้หยังของลาว เฮาก็โทรเล่นโทรหัวกัน ข้อยโทรไปมื้อนั้นลาวอยู่นาลาวอะ ฮะ ลาวอยู่นา จะโทรหาลาวบ่ โดย โทรหาลาวอยู่ ลาวว่าอยู่นาลาวอะ เออ เจ้าว่าโทรไปเล่น โทรไปเล่นอยู่ จะโทรเล่นอยู่ เฮาโทรเล่นอยู่ เฮาว่าใช่น้องแดงบ่ น้องแดงอยู่เฮือนลาวอะ เต็งอยู่นาลาวอะ ก่อนนาแซงลาวอะ โอ้ ลาวเฮ็ดนาแซง โดย ลาวก็บ่ได้ฮ้ายแล้ววะ บ่ ลาวสิว่าฮ้ายหยัง บ่ได้ฮ้าย คือย่านจ้ะ ย่านแล้ว เออ บ่เท่มาชวนเจ้าไปบ่มื้อนี้ ชวนเฮาไป เฮาบ่ไป ไปโลด มีขวดนะ นี่เฮาคาเวียกนี่ อ๋อ โดย ในความคิดความเห็นของแม่จรนี่ แม่จรคิดว่าน้องแดงนี่ ลาวสิอยากมาอยู่บ่ ไป เจ้าในความคิดเจ้าหั้นนะ ตามเจ้าไปสังเกตเบิ่งหั้นนะ คิดเบิ่งหั้นนะ จะคิดเบิ่ง ผู้เจ้าเคยอยู่นำกันกับลาวหั้นนะ ก็คิดฮอดอยู่นี่แหละ เฮาก็ไปถิ่มกัน เฮาคิดฮอดอยู่ หากแต่ว่าบ่ได้โทรไปหาเขาได้เทื่อ บ่ได้นั่นบ่ บ่ ไปโทรไปเลย บ่ได้แต่กี้อะ ช่วงนั้นบ่ได้โทรบ่ ช่วงนั้นนะ โทรอยู่ โทรว่าเขาไปอยู่นาว่ะ ตอนคืนน่ะบ่ได้โทร คืนนั้นบ่ได้โทร มีแต่แดงโทรหาป้าผู้เดียวแล้ว ป้าแม่แอกเลย ป้าใด ป้า แม่ป้ามีฮุบเลย เขาเว้าสู่เจ้าฟังบ่ เว้าฟังแล้วก็โทรมาอยู่ว่ะ เขาก็โทรหาป้าว่ะ อีแดงโทรมาอยู่บ่ โทรมาอยู่ว่ะ โทรมาแล้วเว้าว่าอยากมาอยู่บ่ ว่า คือว่าอยากมา ว่าอยากมาเล่นนี่แหละ คือว่า อ๋อ อยากมาเล่น โดย เราอยากมาเล่น บ่ได้อยากมาอยู่เลยเนาะ อยากมาเล่นนี่แล้วว่ะ เพิ่นให้บ่าวเท่ ที่ว่าแม่ใหญ่ เนาะ ให้ความหมายนั่น เราอยากมาเล่นพี่น้อง FC เนาะ เพียงเนาะ ข้อยคิดว่าชุมเจ้าน่ะไปหาน้องแดงมาแล้วกับบ่าวเท่น่ะ บ่ได้ไป บ่ได้ไป แต่ว่าอัน บัดนี้นั่น สบายดีพี่น้อง คือเก่าเนาะ และสวัสดี ตัดภาพมาก็อยู่กับตู้คำคือเก่าเด้อพี่น้องเอ้ยเนาะ เป็นจั่งใดพี่น้อง หลังจากที่ไปเบิ่งไปชมแล้วเนาะ FC พ่อแม่พี่น้องคิดว่าอย่างไรเนาะพี่น้อง คิดว่ามันเป็นเรื่องราวแบบไหนนะพี่น้องเอ้ย เอาสิเว้าไทยได้บาดนี้ ก็คือเว้าหั่นแหละพี่น้องเอ้ยเนาะ แม่จรลาวก็บ่กล้า บ่กล้าอยากให้มาเล่นนำลาวอะ แม่จรลาวก็ยังกลัวหรือว่ายังคิดอยู่เนาะ กับเรื่องราวที่ผ่านมาช่วงหนึ่ง ก็เป็นเรื่องดราม่ากันบ่ง่ายๆ พี่น้องเอ้ยเนาะ แถมน้องแดงเนี่ยไปได้ผัวแล้วก็คิดว่าสิไปได้ดีเนาะ คิดว่าจั่งใดพี่น้อง เพิ่นจะกลับมาในเหตุผลหยังเนาะ มีแต่ว่าติดตามกันไปเรื่อยๆ เนาะ YouTube เพิ่นหม่องใดเป็นกระแส หม่องใดมื้อนั้นเฮาถ่ายอยู่แล้วพี่น้องเนาะ รายงานอยู่แล้ว เอ้า ก็คือสิขอตัวจบคลิปอำลาพรากจากพ่อแม่พี่น้องไปเนาะ ขอขอบคุณขอบคุณหลายๆ เด้อที่เข้ามาเบิ่งมาชม กดไลค์กดแชร์ให้และกดติดตามเนาะ ที่สำคัญบ่กดข้ามโฆษณา ขอบคุณขอบคุณหลายๆ เด้อพี่น้องเอ้ยเนาะ ท้ายนี้สุดนี้ตู้คำคือสิได้ขอตัวกล่าวคำว่าสำบายดีและสวัสดีครับ